ރިޕޯޓް ނެރުން ދުވަހުގެ ކުރީ ދުވަހު ނަޝީދު ވިދާޅުވިއޭ ތިމަންނާވެސް މިހިރީ މި މަގުމައްޗަށް ނުކުމެ ސަރުކާރު ވައްޓާލަން ތައްޔާރަށޭ، ތިމަންނަޔާ ކުރިމަތިލާ ކޮންމެ މީހަކާ ފުލުހަކާ ސިފައިންގެ މީހަކާވެސް ކުރިމަތިލާނަމޭ. ކުރިމަތިލާގެން ސަރުކާރު ވައްޓާލަން ތައްޔާރަށް ހުރި ވާހަކަ. އެހީމަ މިއަދުން ފެށިގެން ވެސް އަމިއްލަ ފުޅަށް މިއަދު މިއޮތީ މި ބަޣާވާތުން އައިސް ވެސް ސަރުކާރެއް ނޫންކަމަށް، ގައުމަށް އެންމެ ފައިދާ ބޮޑީ މި ނަޝީދު އެކަހެރި ކޮށްފަ މި ގައުމާގެން ކުރިއަށް ދިޔުންކަމަށް ގަބޫލު ކުރައްވާ ހިނދު އަދިވެސް ހަމަ ގަބޫލު ކުރައްވަންތޯއޭ މިއަދު މި ސަރުކާރު ވައްޓާލަން ޖެހޭނެ ކަމަށް، ނޫނަ ވައްޓާލެވިދާނެ ކަމަށް ވެސް.